สบายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ มื้อนี้ก็มาพ้อกับช่องแอดภูมิพารวยออฟฟิเชียลเนาะ มื้อนี้แอดภูมิก็สิมาตามแนวทางพี่น้องเนาะ สำหรับหวยลาวพัฒนาเนาะพี่น้องเนาะ งวดวันที่ 2 มีนา 69 เนาะครับเนาะ มาเบิ่งผลมันออกนำกันพี่น้อง ข้างบน 289 ข้างล่าง 32 เป็นไดพี่น้อง เข้าที่ตัวเจาะเลยเนาะครับเนาะ นี่ สำหรับแนวทางเฮาก็เข้าที่ตัวเจาะเลยพี่น้อง 89 เนาะ เข้าที่ 8 ตรงๆ เลยพี่น้อง นี่ 89 นี่ ก็ถือว่าปังเนาะครับเนาะ นี่สำหรับแนวทางก็ถือว่าปังเด้อพี่น้องเด้อ นี่ เข้าที่ 89 ตรงๆ เลยพี่น้อง นี่เนาะ 89 กับตรงๆ เลยพี่น้อง เพราะฉะนั้นก็ไปกันต่อเนาะ งวดวันที่ 4 เด้อพี่น้องเด้อ บัดนี้สำหรับแนวทางเนาะ งวดวันที่ 4 มีนา 69 เนาะครับเนาะ สำหรับหวยลาวพัฒนาเฮา ก็ตามกันต่อเลยพี่น้อง 4 มีนา 69 นะครับเนาะ สำหรับหวยลาวพัฒนา ลาวพัฒนางวดวันที่ 4 มีนา 69 เด้อพี่น้องเด้อนี่ สำหรับตัวเด่นเนาะครับเนาะ เด่น บ่าวให้เด่น 5 เด่น 5 กับ 7 เด้อพี่น้องเด้อนี่ สำหรับหวยเนาะ เด่น 5 กับ 7 ตัวเลขก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ เด่น 5 กับ 7 พี่น้อง บาดนี้ก็มาจับคู่นำบ่าวภูมิเนาะพี่น้องเนาะ สำหรับจับคู่เฮาก็สิมีเนาะพี่น้อง ตัวเลขเป็นเพียงแนวทางนะครับเด้อ มีเข้ามีหลุดเนาะพี่น้อง มักก็ตาม บ่มักก็เลื่อนผ่านเนาะครับเนาะ 52 54 58 9 อุ้ย 72 74 78 79 เนาะพี่น้อง สำหรับเด่นเนาะ บ่าวมัก 4 74 นี่เด้อพี่น้อง นี่ก็เป็นเพียงแนวทางเนาะครับเนาะ ย้ำว่าตัวเลขเป็นเพียงแนวทางเนาะ กันไว้สองคู่เด้อพี่น้อง กันไว้ที่ 56 กับ 76 เนาะครับเนาะ สำหรับคลิปนี้ก็ฝากไว้เพียงเท่านี้เนาะ อย่าลืมกดไลค์ กดแชร์ กดติดตามบ่าวภูมิ แอดภูมิพารวยเนาะพี่น้องเนาะ แอดภูมิพารวยออฟฟิเชียลเด้อพี่น้องเด้อ สำหรับคลิปนี้ก็สวัสดีครับ